না রে, না রে, না। 2500 মারি দিছি, টেনশন করি না। আল্লাহ ভরসা, যদি আর এই একটা মারিতাম পারি, তে আর মনো করো কাইল গাড়ি বার করতাম না, বন্ধ রাখি দিমু। রুজি করি খাইতে, এক জামাই আর এক বউ, টেনশন করি না। আরে বললা উল্লা হতো নাই নি কোনো ভাই, ঠিক করিয়া যাইতাম কি? আমার গাড়িটাও লক্ষ্মী গাড়ি রে বা। আল্লাহ দিলে 2500 মারি দিছি, ওটা নিয়ে চিন্তা আছি। অনে যদি কথা বললা চল্লা পাইলাই, তে জুত করে ঠিক করি আর বন্ধ করি দিন গাড়ি। ও আইরো, পাত্রা আইরো। বাড়ির সামনে দিয়া রং অনু সিএনজি। ও, যাইতায় নি বা? ও ড্রাইভার সাব, যাইতায় নি? কই যাইতা? ও তাকিনা গাঁও। ওই যে ববের বাজারর তাকিনা গাঁও বা, চিনো নায় নি ইখান? ও আচ্ছা, চিনছি রে বা, চিনছি। চিনছো নি? আইও। আচ্ছা, আচ্ছা। কত দেওন লাগবো? কত বলতে দিলাইতা আর কি। দিলাইতা বলে রে বা, এরপরে তো। আচ্ছা, দিমুনে, আহা, আহা, উঠো, না, উঠো, দিমুনে উঠো, বলতে উঠো, ভাড়া ক্লিয়ার করি না, ভাড়া ক্লিয়ার করি। উঠো, উঠো, খুশ করি। না, ইলা হইতো না, ইলা হইতো না, ভাড়া ক্লিয়ার করো না, আরে বা ভাই সাব। না, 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 ভাড়া ক্লিয়ার না করলে ভাই সাব, আমি যাইতাম না। এ হুনো, এরে মেহমান বাড়ি যাইতাম, দিমু, ফুসাইয়া দিমু তো। দেখিও রে বো, ইলা বহুত মানুষ আছে, বুঝছো নি? ড্রাইভার অকলতরে উলিত ফালাইয়া ঠগাইয়া দেয় কি? ওতা কাম করিও না কিন্তু। দেখিও, ফুসাইয়া টুসাইয়া বেইমানি করিও না খালি। গান একটু ধরি, তুমি স্টার্ট দাও। হুনো, ইতা মেহমান বাড়ি যাইতাম, ইতা মাত। কোন রাস্তা যাইতাম বা? ও তো সুজা গিয়া তোর বামর রাস্তায়। ওই নি? ও। আচ্ছা। বন্ধু যখন বউ লইয়া রান্দার বাড়ির সামনে দিয়া। ও মেগার, মেগার, একটু টান দেও। বাবু, আইছি তো আর গাড়ি অনো থাকি যাও। ওই তুফান আরম্ভ হয়ে গেছে, ওই, মেঘ আইতে পারে। 200 টেকা দেও, আর আমরা অন্তত নোট তো বাংলা নাই, পরে আইয়াও তোমার নোট দিলাইমু, বাড়িত তো নাই আইয়া। 200 টেকা দেও। কিতার নোট, ডলার না কিতা? বাংতি নাই বা, বাংতি নাই আর কি, নাই। আমরা তুরা কুন্তা লোয়া লাগবো না নি, মেহমান বাড়ি। 200 টেকা দেও তুমি, আইয়া দিরাম। কত সময় লেট হইব না? বেশ এ 10 মিনিট। কিতা কইতাম রে বাবা, বালা মানুষ তো চিনা যায় না, পিঠেও লেখা থাকে না। কুনবায় কুন তোরে কিতা লাগতে, আমরারে বাদ লাগের নি বেটা, আমরা কিতা চিটার বাটপার নি? ইলা মাতো কেনে বা, সুন্দর করি মাতো, আমি ড্রাইভার। লে তো কইলাম বা, ভাড়া 800 আর তুমি আমারে কইছলায় না আগে, বলে তুমি অনো যাইবা আর অনো যাইবা। দিলা, মেহমান বাড়ি দিতাম, দিলা। নোট লই আয় নি মানষে রাস্তাঘাটে, বাংলা লই আইতায়। দিলা রে বাবা, দিলা, দিলা, দিব আমরা দিলা। আচ্ছা, হুনো ভাই, আচ্ছা, আমি দিয়ার 200 টেকা, বুঝছো নি? মানে, ইয়ো, তুমি তাহলে আইও একটু তাড়াতাড়ি। আমি ওরে বাবা, ভাই, গরিব মানুষ, বুঝো না নি, ফরার গাড়ি চালাই। লইলাও মামু, কুন্তা লইলাও, মজা পাইতাম। বুঝছো, উবা রে ভাই, এরে নেও, তে আইও তাড়াতাড়ি। 200, 200। ওই, এরে আইও তাড়াতাড়ি। ওই, আইরাম, আইরাম। তুমি না বউ। কিতা কইতা রে বাবা, মানুষ তো দেখলে চিনা যায়, কি বেশ ধরছে, বাটপার নি না কিতা, কিতা কইতা, আল্লাহ তুমি জানো। হক হালাল গরিবের ঘামর টেকা। বুঝছি। চল, ধর তুই নেগি। ধর, 100 নেগি, ভাই, মামু নেগি, 100। ওই, আজকে আয়। বাজার খারাপ রে। আয়, চল। গাড়ি আনতে পারি। খুব সুন্দর গাড়ি নিবে। এবার ড্রাইভার সাব নিবা। ও ড্রাইভার সাব, ও ড্রাইভার। ইবা একটা গরু দেখছো নি বা যাইতে? জি? ইবা গরু দেখছিলে নি? গরু? ওই, ওই। গরু তো কয়টা বাজে? কয়টা বাজে তুমি কইতা পারো না নি? ইনো কিতা করো তুমি? গরু তো ভাই সাব আমি কইতাম পারি না, মানে, ইনো এমন এক জাগাত আইলাম, টিপ একটা লইয়া, বুঝছো নি? কুনানো আইছো টিপ লইয়া? ইয়া, ওই জাগাত দেখি বা। ইয়া, প্যাসেঞ্জার কোনো খবর নাই। কুনা টিপ লইয়া আইছো? আইছলাম বা, ইয়া আল্লাহ, 1টার সময় আইছলাম বা, 5টা বাজে। তুমি 1টার সময় আইছো, এই জাগা বালা নি, তুমি যেন বইতাছো আইয়া। কুনানো গেছে তারা প্যাসেঞ্জার? তারা তো ওবায়দি গেলা ভাই সাব, কইলা অনো তারা বাড়ি, অনো 200, আরো টেকাও 200 নিছে বা আমার থাকি। জাগা পাইছো না, কুন বাটপারে লাগাল পাইছে তোমার। তুমি এক কাজ করো, যাওগি, সন্ধ্যা অই যার, পরে বিপদো পড়ি যিবায়। আরে বা, আমার গরুরে দেখছো না? তুমি তো ঘুমাইরা নাকো তেল দিয়া, তোমারে মাইরা কুন সময় লইয়া যাইবো গাড়ি উড়ি। যাওগি, সকাল ও ভাই সাব, ই জাগা বালা না নাকি? জাগা বালা না, সকাল সকাল যাও, সকাল যাও, সকাল যাও। আল্লাহ, কুন মুসিবতো পড়লাম, কুন হেজার ভালা করতে লইয়া আইছলাম বেটা, ইনো না আরো। আল্লাহ, বুঝে ভাইয়ে কইয়া গেলা, ইনো জাগাও বালা না, ইতায় কইয়া গেল, আইবো, কত সময়র ভিতরে কইলো আইবা, আরো টেকাও নিল 200। তাই এখন আর না হাইঞ্জা অইগেছে। কুন বিপদো জানি পড়ি আল্লায় জানে। জাগা বল রাইতও অই যার, কিতা করতাম, মাথায় কাম করে না রে বাবা, ইস। যাইতাম কি না রইতাম, মাথায় কাম করে না, জাগাও বালা নায়, হাইঞ্জা অই যার, বেটায় কইয়া গেল। টেকার মায়া করলে তো পরে আগুনও খুয়াইমু। যদি ডাকাইত ডুকাইতে আরো বেরিলায়, পরার বেটার গাড়ি। ইয়াল্লা, যাইতাম কি? কিতা করি, মাথায় কাম করে না। গান শুনিয়া আজ আমারে পলপা, আজ আমারে আয়না দেউরি আসমানের চাঁদ। ইনো কিতা বা? ও ড্রাইভার সাব। ইনো কিতা করো রে? কিতা করো রে বো? আসসালামু আলাইকুম ভাই সাব। কিতা অইছে তুমার? ইনো বই রইছো দেখি মন বেজার করি রে বো। আমি নানি ভাই সাব, একটার সময় আইছলাম টিউব একটা লইয়া, ও টাউন থাকি। হ্যাঁ। দুগু ফুয়া লইয়া আইছলাম, মানে তারা কইলা অনো বাড়ি, আর টেকাও নিলা 200। কইলা আইবো, অখনো আর না, 5টা অই যার। কিতা করতাম? আর একজনে কইয়া গেলা যে ইনো জাগা বুলে বালা না। আসলে রে, ইখান জাগা বালা না। আর ইনো তো বাড়ি না, ইনো তো কোম্পানি, ইনো তো ওয়াল দেওয়া, ইবায় তো যাওয়া যায় না। আমি তো ভাই সাব জানি না ইনো যে কোম্পানি না কিতা, মানে তো আমি পরার গাড়ি চালাই, মানে আমার ও 3 ঘন্টা সময় অই গেল, টেকাও 200 নিছে বা, মানে তো সকল বায় লস, কিতা করতাম? সন্ধ্যা অই যার রে বো, যাওগি তুমি, তুমারে বাটপারে লাগাল পাইলছে। কিতা কইয়া গেছে রে বো? কইছে ও যাইমু আর আইমু। বুঝছো নি? ই জাগা বাদ, আর ইনো অইছে কোম্পানি। তুমারে যে মারিয়া ধরিয়া গাড়ি উড়ি লইয়া গেছে না, অগু বালা। আর তুমি অত সময় ধরি অনো, কিলা সাহসে তুমি অনো বইছো অত সময় ধরি? কারণ খুব বাদ রে বো জাগা। হ্যাঁ? ইতা বাটপার অকলে পাইলছে, ইতা টেকা লইয়া গেছে গি। তুমারে যে মারিয়া ধরিয়া গাড়ি নিছে না, অনো শুক্রিয়া। যাওগি, যাওগি, তুমি গাড়ি লইয়া যাওগি। রাইত অই যার, পরে যাইতে পারতায় না রে পুত, যাওগি, ফট করি যাওগি রে পুত। যাওগি। রে বা, তোর সাহস অইতো, তারা না মারিয়া গাড়ি উড়ি নিবো গি আরো। আর ইতা জাগাও বালা না, মানুষও বালা না। ইতা জাগা খুব বাদ রে বাবা। এই, সব যাওগি, যাওগি রে বা। আর উবাইও না। আমরা অইনো উবাই না রে বা। কোন বিপদেও পড়বো? আরেক ওটাও কইলো সমস্যা, তারাও কয় সমস্যা। বুঝলাম না, ই কুন কাহিনীত পড়লাম আজকে। যাও রে, তোরার বিচার আল্লায় করবো রে। চুর চুরটাইন ডাকাইত অকল। যাই আর কি, আল্লাহ তুমি অখানতা দেখো, গরিবর টেকা আল্লাহ। চুরের চুর অকল, বাটপার অকল, হারা জীবন আল্লায় তুমার তানরে অলা খাওয়াইবো। জীবনে আর বালা অইয়া চলতারতায় না, আমরার লাখান। যাইগি, শুনলাম আই গোটা, আই বলি। আসলে বালা মানুষ আমরা গাড়ি পাই না বা, টেকাত লাগে, টেকাত পড়ি যাই। কিছু কিছু প্যাসেঞ্জার আছে, সিএনজি ড্রাইভার অকলর টেকা পয়সা অলাউ মারিয়া লইয়া যায় গি রে বা, বড় বাদ করে কাম করে, ইটা কিন্তু জন্মর ঠিক নাই। জাগাও বাদ, আর মনো কইলা গরিব মানুষ, বুঝো না নি? মারিয়া ধরিয়া গাড়ি উড়ি লইয়া গেল কি জানি। আসলে আপনারা যে বা যারা যেছা খানো যাইন না কেনে, খুব কেয়ারফুল থাকবা, কারণ খুব কেয়ারফুল থাকা দরকার। বিপদ আইতে কইয়া আয় না। মানে বিভিন্ন জাগা আছে ইলা দুর্ঘটনা ঘটে। তো আমি ড্রাইভার সাব অকলরে কইয়ার, তারাও বুঝিয়া অওয়ার দরকার। আর কিছু কিছু প্যাসেঞ্জারর কারণে তো আমরারও ক্ষতি রে বা, প্রায় সময় আমরাও গাড়ি পাই না। আর ড্রাইভার সাব অকল বুঝিয়া, প্যাসেঞ্জাররে বুঝিয়া টিপটাপ ধরইন যেন, তো আর রাস্তাত কুনু দুর্ঘটনা ঘটতো নায়। আর বেশি চিপা চাপা বায় যাওয়ার দরকার নাই। আইও, আমরা যাই গি অখন।